పదార్థాలు: కార్న్ఫ్లోర్ 3 టేబుల్ స్పూన్స్, క్యారెట్ ముక్కలు, అల్లం వెల్లుల్లి, కొత్తిమీర అండ్ రుచికి తగిపడ సాల్ట్. అండ్ ఇప్పుడు కచ్చాపచ్చగా అల్లం వెల్లుల్లి తీసుకోవాలి. అండ్ కార్న్ఫ్లోర్ వచ్చేసి మనం పల్చగా కొంచెం వాటర్ వేసుకొని మనకి ఎంత కన్సిస్టెన్సీ కావాలో అంత వాటర్ వేసుకొని కలిపి పక్కన పెట్టుకోవాలి. అండ్ నా ఇప్పుడు ప్యాన్ పెట్టి ప్యాన్లో ఆయిల్ 1.5 టేబుల్ స్పూన్ వేసుకొని పెట్టుకోవాలి. 1.5 ఎనఫ్ అండి, ఎక్కువ వేసుకోకూడదు. 1.5 అది ఆయిల్ హీట్ అయ్యాక అల్లం వెల్లుల్లి అనేది వేసుకొని పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. అవి వేగాక అందులోకి క్యారెట్ ముక్కలు వేసుకొని అవి కూడా పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. అందులోకి తగినన్ని వాటర్ వేసుకొని మనకి ఎంత కన్సిస్టెన్సీ వాటర్ కావాలో అంత వేసుకొని అవి బాగా మరిగేటట్టు కొంచెంసేపు సిమ్లో పెట్టి మరగనివ్వాలి. అందులోకి తగినంత సాల్ట్, మనకి స్పైసీనెస్ కావాలనుకున్నప్పుడు ఇంకా పెప్పర్ పౌడర్ కూడా యాడ్ చేసుకుంటే టేస్టీగా చాలా బాగుంటుంది. అండ్ అందులోకి ఇప్పుడు మనం పక్కన పెట్టుకున్న ఈ కార్న్ఫ్లోర్ ప్యాటర్న్ అనేది వాటర్ అనేది యాడ్ చేసుకొని మనం కలపెడుతూ ఉండాలి. అది మనకి సూప్ కన్సిస్టెన్సీ వచ్చేంత వరకు చూసుకోవాలి. దించే ముందు అందులోకి కొత్తిమీర వేసుకుంటే మనకి ఎంతో రుచికరమైన జింజర్ గార్లిక్ సూప్ రెడీ. సూప్ అనేది మీరు ఒకసారి ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ చేసి చెప్పండి. ఈ జింజర్ గార్లిక్ సూప్ కోల్డ్కి కాఫ్కి చాలా మంచిదండి. మీరు ఒకసారి ట్రై చేయండి. థ్యాంక్ యూ.